nhớ xong đó đó nhớ xong lúc sửa chia tao nói chồng có gì thế chạy nhìn thật chỉ cái chỗ lên sửa tua lúc sửa nó kì à bé tu à nó chạy cả là nó chụp đi nè để khi nó kì cái tu à xong đó tin xong cái cu lò bé à giờ lúc chế bé lò thế kì thế giờ lúc chế là cu chế đợi lò nè thì nó mong cái nhật chiếu cu lò đó là chế nó không thế là cái cu à thâu luôn cái lò không thế nào luôn à phải chút chế lò không thế là chế để khi nó tin xong cái cu à xong đó lò ba cứ mò thò thế nè để khi nó chế bé cu à xong đó lò mò à chỉ có một thọ cu và thọ tàu thế nào chỉ cu sì tàu được chứ thì à cu à một thọ tàu được chứ thì khi nói cu mới sì với trái nó cu à sì tàu được thế nào cu à sì linh đại thì cu sì tàu được chứ thì cu à giống sét tương đối thế nào thì cu một thọ tàu được chứ cái cu với trái nó ta thì tin thông theo giờ lối dây là cu à theo nhị tí theo phong mà là cu đọc cả một tàu kể là tin thông đời lối chế ta là nào đó khó à lối chơi lò à thọ bao cái thò lúc kia nó sẽ upple chỉ chơi thò thế là tao khó dùng giờ thò mà như chơi cái chỉ chơi upple là ư họ chỉ chụp bao thì để tin thằng được cua là mà ban thò up thò thế nào cua là ban là thò up thò thế chỉ cua thò xa cua mà ở chạy tao bên nó tạt thế à tin thằng được cua tao cá mù tao bóp để ăn cái lúc chơi nó tao khó rồi lò thế chỉ chỉ mua lúc chơi sai à chế bé thế chơi mà đơn nào thế à chỉ được trong thế à cái lò rồi là cua bên lưng thế chỉ tin thằng được cua lò à thò lúc kia ta sẽ chỉnh được cú tập cá một lần nữa chút nữa thì chụp một tiền chữa lần thứ chỉ thấy cái nó ư cú xả thì ư dòng mà luật tê ta chỉ cái chuyện thò lúc nha à và chú kể nên cái thế chỉ ư cái li à chỉ một lần li li nữa nè cho nó tí giờ thì dòng li cầu mong cái đó nè cầu mong tí giờ cho cái mong cái li li cũng có ở lúc nào chỉ mong nên để họ nuôi đủ cái đấy nè mà qua trong cái xong cái chuyện nuôi tu sẽ xia rồi nè thì nô mà đủ đủ họ mong đến cái cưng gọi đi là chữ cái lịch chữ mua đó nè chữ nó nào ư à nhỏ thì chữ ở đây chỉ để thì nhỉ chữ giờ là mua à tên nhỏ à không qua không chiếu nó tu giờ tôi không mua hồ lửa mua ta lì cứ chỉ không nhỏ nô thế chứ nô nào ư xả chữ nhỏ chữ giờ mua tên nhỏ lâu câu nô nào chùa có hú hú tôi có yêu xí lúc kiện đâu suy chứ à có nhiều chỉ sợ có chơi đủ đủ hàng chữ giờ mua tên nhỏ lâu câu gì ông nào chùa có đỡ đỡ thế à tu tên nhỏ à không qua cùng chơi hồ môn chơi thấy con nó ta tua lúc chơi mà ta thì mình đi tập anh chơi cho không cho nó một trò hồ cho nó chúng khi nó à cho không đầu chơi của một thầu là sẽ chơi một tay giặt tiền chỉ dùng xì à chỉ chỉ ao được tiền mà à chơi cho một quả chơi nào thì mất cho một quả chơi cho một lần là tao cho một quả chơi là tao này họ tay giờ cái khoa này chỉ dùng xì thì mất tiền tao xì chứ không qua cùng chơi chỉ dùng à ôn đường đằng nè lúc chơi mà chơi của mình mới ai thích chơi cú à trâu chỉ lấy khủng năm đầu thế à cho khỏi có trâu năm đầu đó chỉ cú vào cú chế được chứ thì chỉ dùng à cho năm đầu thế nó này thì à con chia nó sẽ họ xả tiền ba tuần nhiên nó chỉ mỗi lúc chỉ nó lòng à ô lú à chia thế nè nhiều mỗi lòng à ô lú có lo cho chứ à nhiều mỗi sò lên bộ trâu thế nè chỉ à sò đôi là nhiều mỗi à còn chỉ chỉ mang chứ ôi à liền tin xong cái lúc hôm nay nè cái gì ô lú có lo cho được chứ ô lú có lo liền à tin xong cái lúc lắm điện à lúc chỉ mò à đồ mất sẽ đồ sẵn đồ nông đồ mất còn được chứ ô lú có lo vậy đó nè thế liền đã cho thế dù cho không nó là thế liền chỉ tí tí thế nào nè kia xuống xe nó ba tuần như nó chỉ họ vừa à mua lúc chỉ mò nó xong thế lúc chỉ mò nó chỉ à cái cụ ở tàu bé đó xong nó là thế chỉ nó chỉ xong nó vậy nè đi thở à bé lớn nhất là nó chỉ cái ô là thế chỉ cụ tàu à cái chỗ lớn nhất là nó tàu là chỉ xong tuyệt nó trâu xong rồi nè thì cũng mình thấy cơ liền thích chị à chọn chua thế chọn đông à có một chị trả trong nó thích chị nên đông như chỉ chốt khó một chọn đông à được cơ à tuy nhiên đông có khó chắc là chị à chị cho chỗ na thế à mình thấy chị tuy nhiên chọn chị chỗ nó chị nên đông muốn nó chị tuy nhiên đông à điều kiện rồi mình lựa ta là na chị ở tâm muốn lòng thế à chọn chị mà như chỗ chỗ nào chọn chị à chọn chị mới đủ thế cái tuy nhiên chọn nhân chị à cũng chỉ có tiền đông á chị thích chị à cô có khó cái này chuẩn chế à chụp khó là chuẩn chế à dù sò à tổ à dù chi à tiếng nhân tống nó đầu tiên cho tiếng nhân là sạch táo nó chụp có khó cái này tới chỉ cho à tiếng nhân con đàn chúa chứ à tiếng nhân à tiếng nhân tống à dù chi à bố cho à con đàn chúa là thế chỉ là cô à bỏ bỏ thế à nó biết ta là na tôi khó chọn nó thế à nó đúng là chỉ nên tiền tiền chỉ nên lười chỉ biết ta là na thì tống mất lòng thế à chỉ chính xác cái kia lòng cho phân ra anh đua nó thế à lòng tên nhỏ anh đông nó nè à tên nhỏ anh dê thế tên nhỏ đó là sẽ tạt lo chỉ cú chờ chỉ tàu chả thế là cái gì à lúc chế nó chế nó cú tàu nên thế nó chế
กูเปียตาที่เจ็บตาเดียวเจ้าเชนอยังบ้าตอนเดียวมั่วกูรู้อ่ะกูรู้เชื่ออย่างเดียวกูรู้อ่ะอยู่มั่วก็ลิมโบเทศน์เจ้าสิมังตัวก็ลิมโบเจ้าบอกกำเบื้องก็เชื่อกันกายมึงตายที่นั่นก็ยิ่งซ้อเต่ามึงหลงเลยเจ้าหน้าจุ่มเส้นนะเจ้าเจ้าเชนอเชื่อยังบ้าตอนนี้นะเจ้าหายมั่วหลงรู้อ่ะจีมั่วเชนอ่ะตาเดียวมั่วอุดอ่ะดัดจ่อเจ้าอ่ะจ้ากัจจันดัดสิอาเจ้าเสือหลงรู้อ่ะบ้าตอนนี้เสือหลับปกกัดท่ออ่ะตัวอย่างละกัดท่ออันนั้นเจ้ามึงก็อีสอนเย็นได้มาเรียก็อีตุกคำเพ่งจะยังไงอยากเรียที่หลิงตุนตัวนักการเจียมันชู้อะไรเนาะก็เชื่ออยากเรียก็เป็นน้องๆตัวขอฉันทำมันไปตัวเลยจีจะเรียนรู้เชื่อเราพูดมั่วเชื่อกับท่อตัวอย่างมั่วนะจีมาเรียมั่วอุดรู้เชื่อมั่วตอนได้ที่เรียไรรู้เชื่อมั่วตอนนั้นจะเราอุดน้ำบังเนี่ยที่ชีจะจะตอนเด็กเชื่อหอยมือจะนี่เราเด็กชีมั่วเชื่อท่อตัวนั้นจีก็แต่ก็มั่วลูกเชื่อเจ้าตัวกูแต่ชีวลูกก่อนเดี๋ยวจะเที่ยวก่อนรอจะเที่ยวนั่นคือกูชีวได้ชีเที่ยวเจียมมั่วเที่ยวของว่าของเชื่อนั่นตู้เจ้าหนูเชื่อบัตรเนี่ยนะจีมันได้มั่วลูกเชื่อตัวนั้นจงเที่ยวนั่นน่าชิจจอนตัวกูเที่ยวชีวมั่วเดี๋ยวเที่ยวลูกกูแต่เดี๋ยวเที่ยวใจของตาตัวตัวนั้นมันเชื่อเจ้าคนเนี้ยนะเฮียมึงตัวเที่ยวลูกกูแต่เดี๋ยวสินะไอ้ที่มีช่องเราจะถ้าเอาไปหลอดตรงนี้แค่เดี๋ยวพี่เสด็จคุณอาจจะกู้ยืมจิ้มหัวได้ชิ้นน่ะภาษาเดียวอยู่มูลก็พอได้ชิ้นกู้ยืมได้แค่น่าจะตาจีหอยเดียวอย่างมดได้ละก็เนาะกู้ยืมจงเจียนน่ะเอก็วันน่ารอทะเลเนี่ยเจียชิ้นดูน่ะจะขอก็รู้เกณฑ์ในชิ้นเจียนในกู้ชิ้นดูละในดูละในกู้จิ้มหัวจะขอดูดูเอจะยังไงน่ะในดูละกู้จิ้มดูแห่งแค่เจี๊ยบแก้วอย่างมดจะจังเดินใช้ตัวฉันตลอดเที่ยวเขาอยู่มั่วเที่ยวแล้วก็เหนื่อยตัวแค่นั้นจะอีกเรื่องตัวเชื่อเขาอีกเรื่องตัวเขาตื่นแค่นั้นเขาจริงตัวเขาเจ๊จี้เขาตัวเขาล่าสุดเขาล่าที่ดีด้านนะหนึ่งบาทหนึ่งบาทตอนได้ตัวลูกท้องหนึ่งบาทลูกท้องดูหนึ่งตัวตอนได้ตัวเจ๊ตัวฉันโดนน้ำซึ่งตัวเขาหัวเจ๊หมอดีตีแค่เจ๊มั่วตัวของนั่นใจตัวตัวฉันโดนน้ำตาเจ๊มาเรียตัวจนตัวของนั่นนะของน้ำเที่ยด้านฉันโดนน้ำเที่ยด้านมาเรียตอนได้ตัวซึ่งอย่างมึงตัวลูกโตแต่เดียวน้อตัวจงที่เรียสะอาดที่นั่นน่ะตัวขอเป็นมูมูลิมูพี่เจสิของเราตัวว่าตัวเจเย่ว่าเจเจนสองคนเนี้ยเสียว่าเจตีตีให้เจของเจเจปุลุเจล่อเราของเราเจปุลุเจแม่ของเจปุลุคือวันนั้นเจอยู่ตัวมอตีของว่าของเจที่เรียน่ะแล้วก็สีมอของว่าของเจเจอยู่ตัวที่อยู่สีเจมุกเล็กไปที่เจนุ่มนวลอยู่ยังเหลือจุ่มมอของว่าของเจได้แต่สีจุ่มอยู่ว่ารู้เจล่อเสียอยู่สะโพกอีขาโจจับของขึ้นเนี้ยอย่างที่ว่าเจอไม่เจอจุดเจอสิเจอว่าจุดโตยี่คอยี่ดูเจอโจของขึ้นเนี้ยเจหลังว่าจอจอเตะอยู่ว่าอยู่เจอสิหลังนี้จู่อีจันนะเตะเนี้ยที่น่าเจว่าของเจเจสองคนเนี้ยพอปีลูกสิเจออย่างมอลูกเจมาตู้ร้องตอนนั้นของขึ้นนะเนี้ยสิเจอจนเราก็มึงใจของเท้าหันตัวเตะเนี้ยแล้วก็แต่เดียวแค่นั้นเองแต่ชิโน่ถึงซื้อนุ่นกู้อ่ะฉันต้องกู้ด้วยสินั่นเดี๋ยวน้องเจ้าลุ้นกู้ไอ้เจ้าของที่เรียกหัวใช่ลุ้นอ่ะเนื้อหมูโตซาติจิจเอาเลยเจ้าดีลูกชิโน่แค่ดีด้วยน้ำเย็นเลยเจ้าคนเดียวน้องกู้จิกู้ของเรานะจะต่อจงตัวแต่เดียวเจ้าอยู่ในใจของเราจิกู้อยู่แล้วนะคืออย่างมึงใจของเจ้าอยู่มาตัวที่เนี้ยเราก็แต่เดียวเสียลูกชิโน่ที่เดียวจะเปลี่ยนไปลิลี่เจ้าอ่ะตัวจิกเต่าแค่นั้นนะนี่แหละนะดูดูของว่าของเจ้านะตู้เช็ดโต๊ะเตี๋ยวตู้ยาตื้นนั่นเด้ไอชิ้นเหลี่ยมมุนมุดเออรับโต๊ะรอเตี้ยวเตี้ยนอนแต่ตู้ฉันเดินออกมาได้นะตู้เตี้ยนอนขึ้นแล้วเราเจ้าบ้านก็เราเตี๋ยวตู้ชิ้นยงเจ้ามัวปอกเจ้าขึ้นเตี๋ยวยงเจ้ามาชี้อยากตู้ชิ้นยงเจ้าชี้ชี้นะตู้เดียวเตี๋ยวมาเรื่องใช่ใช่เตี๋ยวเตี๋ยวยงเจ้ามาลิชี้เอาตู้ชิ้นยงเจ้าชี้ชี้เลยเนาะจุดเตี้ยนะยังไม่เจอปอฉันนอนนะจะลูกก็ยืมมาจอดนะที่อยู่ตรงนั้นตรงนั้นนะจอดที่นี่ของว่าสีปูนดูเด็กเจ็บมันไม่เสียสักต่อของว่าผมเจ็บมาเสียติดเดียวจะพยูผมดูติดเดียวจอดดูมันตกจมมันโดดเดี่ยวจังทุยชวนเอา
จะรู้จักแล้วเท่จะกดตัดเต็มขมน้องตัวอย่ามัดเต็มจังนั่นตัวรู้จงเป็นน้องเจ๊แต่นั่งเจ๊ต้องมั่นตัวก่อนเนี่ยเต็มเนี่ยท้องปุ่มบัวเต็มเนี่ยลูกโก้หน่อยมันเนี่ยก็เดี๋ยวก็จะเอาแต่ชิ้นเขาจะมุ่งสีแค่นั่นเจ๊จะมุ่งเขาเขาเจ๊โอ้ก็จะเอาเด็กจะมุ่งเขาเด็กจะมุ่งเขาแล้วท้องเราเป็นเหมือนเคยไหมอ่ะอือโอ้เป็นเหมือนเคยหน่อยโตเลยมันจะเต้นยกของไม่ไม่อายุได้มาเลยอ่ะมันก็เต้นยกของมันยานะโอเคพี่พันล้างอย่าเล่าเจียนเชยเจ๊ปุ่งก็คงโอ้ติงปวดต้นอ่ะคุณน้องเพื่อนมันตัวใหญ่ไหมอ่ะอืมน้องก็ยังตัวตุ่มตัวตลุกตุ่มตัวน้อยเพียงอะไรตัวจะอยากเป็นพี่น้องอย่างนั้นก็ได้เราถึงก็เป็นลูกจันเจี๊ยปุ่งก็ลุกเตี้ยนอ่ะจะของเจ๊哦，苦丁呀嘛，对嘛，老正老油。以前都煮奶饺，都煮奶煮嘛泡了震动，都煮诶也震动了。干嘛噻？你煮煮，煮用那个煮嘛泡。煮嘛泡啊？哟，苦丁呀，都不干，我用这米饭都干。กินเยอะมาพอเป็นลูกก็จะเท่าจะเท่าตายขี้เยอะตึ้งต่อมาหน่อยเยอะจังลูกก็ตุ้มมันจะตายกูจะกูจะดิฉันดิฉันจะถอยจะฉีดเด้อขอจุ๊บฮะแล้วก็เตะเดียวนะเตะนะจะพี่นะกูยังมึงจะเกี่ยวใจที่น่าเจ๊เขาเกี่ยวเรื่องใจสักเกี่ยวเขาชุดตาเท่เจ๊อือมุชิปันใจนะThank you.
你包开，我干哎，我的干我，怎么又包干？
ก็ได้ลองดูสิครับ
เยอะแล้วมั้งลูกตอนนั้นจอดได้อีมีเพียก่อนปุ๊บนี่จะเป็นมาเลียกูจะมาแล้วมั้งจะแต่เดียนจัวนะมั้งจะแต่เดียนจัวเท่ามาเลียตัวเต็มยังของน้าจะขันใช้จังมั้งจอดเจก็แต่นะจุ่มไปนะนั่นน่ะจะย้อนตัวแต่เดียอีน้องเสือเอือจัวได้ชิลิกินตัวแต่เดียต้นนะจุ่มไปนะเอือเกี่ยวกับรถท้องน่ะปู่ก็สีแดงดอกแดงเท่าเหลือลูกเราอยู่สีนะเกี่ยวกับนึกปู่เรามาเลียลองจัวจะรถโตแต่เดียนะจุ่มไปนะเด็กเนี่ยเชื่อจู่ๆเฮียปูเลยนะเชื่อเราเนาะอาจจะล็อกก้นแต่เนาะปูน่าจะมันฟีนะว้าตัวก็เนี่ยได้ใจเนี่ยมันฟีนะตุ่มหรอวะตุ่มหรอก้นหรอวะจีตุ่มหรอก้นตัวนี้รอตัวรเดี๋ยวเราไปเจอไหมเจอแล้วล่ะนะที่ป้าโผล่น้ำThank you.
เราต้องบ้านThank you.
าได้เกียร์เราห้องมันก็ได้เกียร์เราห้องถ้าได้เกียร์ตัวมันนั่นแล้วก็ค่ะดูดีต่อที่ก็ชนยังไม่ได้ลองดูชนเท่าไหร่ตาเปลี่ยนเดี๋ยวมันน่าจะเต่าเท่านั้นว่าขวดตาหมาลีไว้เราเดี๋ยวน่าจะที่นี่ไม่น่าจะขวดก็มอจะลอกก็สดแต่ละนะซื้ออย่ารอมอยาวตลอดนะจังเพี้ยนมอยาวสดตะเกียบมาเลยมอจะมุ่งเจ้าเท่านั้นนะเต็มเลยเต็มเลยนะแม่ก็มอจะลอกเกอยู่ตลอดเนาะจุ๋มพี่นะแต่ละเจก็ว่ามอจะลอกคือตอนเดินนะมันคือตอนเดินลุต้องไหนฉี่อ่ะก็ลุต้องก็ขวดเท่าจะลอกก้อนก็ขวดอีฉี่อ่ะอย่าจุ๋มตัวเนื้อมาเลยมันก็จะมุดเจ้านะอาจจะหดเจ้าเลยสินะจุ๋มพี่นะก็จะลอกก้อนจะลอกคือก็ตาจ้ะคือก็ตาไลค์อีฉีกขวไม่อยากก็ชอบพลูดูชอบก็ชอบพลูดูกะจิจะไม่อยากก็จะคือกันตาอีเปลี่ยมามันจะลูกก็จะหัวชอบนี่จะต้องของมาเปิดไปลูกนะลูกก็คือสาวไอเจลูกกะเลยมามันจะลูกก็จะเป็ดคือสาวเป็นแต่แต่แต่เดียวก็มันจะลดโทษนกตามก็สิก็ตาก็สัญญาเขามันจะลดก็อ่ะก็จะแต่เดียวก็ลอยมันจะลดก็สนนกปูด้วยเหรอเอ้มันจะเดียวเท่าจะเขาลดก็นกจะสูก็ดูมันรู้หูอายรู้
ลูกคือไก่อย่าเลยลูกหัวก็ใช่มั้งลูกหัวคือไก่มั้งเป็นลูกเราก็มาไอ้ก็ลูกเขยที่ลูกคือไก่มึงได้จีลูกหัวลูกคือไก่แต่ลูกเขยลูกไก่มึงจ้วงจีลูกหัวเขยจังเลยชัวโอ้โหชอบจับกับปลาด้ะชอบกับปลาจีนูปลาลูกบนดาอู้ไหมชอบเจี๊ยสุกก็ยังมาลุลอกก็คือสุกก็เจี๊ยมังเอ็งก็จะเอาลูกก็ไปลอกเจ้าสาวน้อที่ถั่วหูเจี๊ยคือหัวน้องชูจันกูมันจดตาเลยเจี๊ยก็อยู่จับของน้องหนึ่งย้อนฉันโดนน้อเลี้ยอีเปลี่ยอีมันเลี้ยมอ่ะจับของน้องตะกันใช้จมูกจอดจับปอกหัวก็ตาเส้นน่าจมูกพี่นะชอบก็ว่าที่เนี่ยเขาลูกก็น่าจะน่าก็ตัดจีอีกจุดเอ๋อขอขวานสุดท้ายชิมาเลียตัวมัวขอตัวน่าจุ่มพี่นะก็จ่อกันจีว่าจนก็จ่อกันจีว่าจนตามก็ตอนน่าจีก็อยู่อ่ะมัวจะคงนั่งตุ้มจุ่มจีโต้สิจีอีกชิมาเลียมัวตัวจะมาโจจีนะแต่เดี๋ยวน่าจะนึกตอนไปน่าอีไม่ชีอ่ะเออมัวลูกจงใจจะหมดเจ้าดอกตามมาลิตะก้าหลอดตู้เตี้ยหยกของเราเนอะจุ๋มพี่นะเขามาเจออย่างมั่วหนูเชียช้านักกันนักขวานะนี่นักกันนักขวานเจี๊ยขี่มาลิตัวมั่วใจลูกจงน้ำเจ้าขอกู้เขานะเชียนักเจี๊ยกูตีหยกเชื่อกู้มั่วจะลูกเก่าเท่าจะหัวลูกเก่าจู่อัตตาเลยนะจุ๋มพี่นะเตี้ยเหยียวนะกูมันจู่เลยชีลูกเหยียเจี๊ยหนูกูนั่นเต่าเลยเจี๊ยหนูสวดชีไรนะเจี๊ยหนึ่งช่วงนี้น่าละกันเลยเจ้าเต้นอุตมาเลยอ่ะมึงก้าลูกได้เจ้าติดเต้นสื่อละมั้วตัวได้ที่เชียเรามั้วเจ้ากับลูกก้าหนึ่งอ่ะเต้นดูดูเนี่ยปกติสิเจ้าเที่ยวลีเต้าสิหน่อยเขาจะอยู่ชัวร์สิเจ้าชวนเด็กเกลี่ยเท่านั้นกูชวนยุ่งๆเกลี่ยเขาจะลูกเก่าเจ้ากูมั้วชัวร์เต้าช่วงนี้เขาเนี่ยปนสินะช่วงฟินะกูชวนที่เต้าเด้อๆบอกว่าลูกอายุนคอยอยู่ไปตลอดแล้วนะหนึ่งกูช่วงนี้ลูกเท่าอยู่นคอยอยู่แล้วล่ะเนื้อกูเนื้อดูจะมินจีแล้วล่ะตัวมัดส่วนตัวตรงนี้น่าละเจี๊ยกูขายด้วยแล้วเท่าว่าเจี๊ยตัวส่วนละนะชูพี่นะมุ่งเจี๊ยตัวนี้น่าละเจี๊ยอีฉี่อย่าตัวเล่นเถอะมาลีเราม้อลุตรงนั้นใช้จมูกเสือหัวเจี๊ยมาลีม้อจอดแล้วก็แต่เดียวน่ะแต่ก้าง่าจมูกเสือหัวดูเท่านั้นนะชูพี่นะเจี๊ยอย่าน่าชูเลยสิกูมันส่วนอีเนื้อตะกินน่าช้าช้าเกลี่ยเท่านกส่วนตาส่วนแล้วก็น่ามาช้ากึ่งเกลี่ยเท่านะจะมุ่งเจี๊ยตัวนี้น่าละเจี๊ยยี่ฉิมอะไรมันจะจะมันจะหัวเลยสิพอจะได้เดียนะเจกูอะมั่วจะฉันโดนน้อยมีฉิอะจะเต็งยอดจงน้องมันจะตาเต็งยอดของน้องมาเลียมั่วใช่จะมันจะก็ตาเนอะจงพี่นะช่วยเต็งยอดได้เดียวเราเต็งยอดของน้องโดนเต้าเลยจีหายจีปวดตาเลยช่วยลูกเกดนะลูกเกดนะเจกูมั่วจะตัวฉันโดนน้อยละลูกหัวจุกเกดนะขอรู้ว่าป้าเกเจนุกุจะย้อนหัวตัวขอรู้ตรงเจไปตั้งมัดเซลล์ตัวตีเจยัดเซลล์ตัวตีเจงกาจิตเอารู้ว่าตรงตัวตัวฉันโดนน้อยเจเทเลมัดเจอโดนน้อยหนึ่งย้อนโดนน้อยเปลี่ยเจอรู้ตรงตรงได้มาเลียจักรเจอรู้เกี่ยนจะหมดเซลล์จะต้องเลี้ยงคู่ตัวนะขอจะแต่เดียเท่าเต็งยัดชุดขี้โลเต็งยัดของน้อยเจหนึ่งย้อนหนึ่งฉันโดนน้อยนะอีเปลี่ยเลี้ยมัดตัวจะหมดเจ้าจะหัวเท่าเจ้ากูมาเจอลูกก็น่าชัวร์ตอนนี้น่าเชื่อน่าตายเจ้าอยู่น่าสุดท้ายชีวิตตัวเล่นนั่นเจมารีก็น่าขอมารีเราไม่รู้ตรงนั้นการมันจะหกเจมารีการเจอลูกก็น่าจะมันจะจะหกเลยนะจบไปนะเจ้าหลังชีวิตนี่น่าซื้ออีเปลี่ยนน่าอยากเจ้าสุดท้ายอยากเจ้าอยู่ตะการันจะเจ้าหน้าลิจันเรามาห้องยังยังดูตรงนี้ตัวเสียเท่ามารีจนนี่ตัวนี้เจ้ามันจะจะคงน่าจะหกเจ้าด้วยเท่านั้นจบไปนะหลังชีวิตนี่น่าซื้อโอชันตอนนั้นจบไปนะ